দিয়া দাও, দিয়া দাও। সেমাত একটু উবা রে বা। কোনায় ধরি লইছে, বুঝছস? এই, হউ দেখছাই, ময়না পাখি ইগুরে তো এই এলাকাত নোয়া নোয়া দেখা। ওই বড় ভাই, এটা তো নতুন নতুন লাগে, এটা কেন? আচ্ছা নি। ওই, ওই, আমরা এলাকার তো না। আচ্ছা, তে উবা। সুন্দর হইছে, সুন্দর হইছে। আপনে কে গো? এই এলাকাত নোয়া নোয়া দেখরাম। ও লালপরি, এ সাদা সাদা কালা কালা গান গাইয়া গাইয়া কই যারায়? বাড়ি কই তোমার? আরে আপনারা কে? আর রাস্তা আটকাইছেন কেন? এই এলাকায় আপনে নতুন আইছইন মনে হয়। হ্যাঁ, নতুন এসেছি, তাতে কি হয়েছে? অইছে, অইছে, অউটা অইছে গো সুন্দরী। মানে? মানে, এই এলাকার তাইন বড় ভাই, তান লগে পরিচয় রাখা আপনার দরকার আছে। দেখেন, বড় ভাই আর ছোট ভাই আমার দেখার কোনো সময় নেই, আপনি রাস্তা ছাড়েন। বড় ভাইয়ে যার রাস্তা একবার আটকায়, বড় ভাই সহজে রাস্তা ছাড়ইন না। ইয়ো, এক কাম করো না নে গদন, অউ তুমার মোবাইল নম্বরটা একটু দেও না নে, তে তুমার লগে রাইত বইয়া একটু ফিটিস ফাটিস করতাম পারলাম নে। আমার ফোন নাম্বার দেওয়া যাবে না আপনার। কিতা বড় ভাইর মুখর উপরে এত কথা? বাবা, বেটিয়ে না একটা। হ্যাঁ? এই, আপনারা কি ছিনতাইকারী নাকি? বড় ভাই, ইটা কিন্তু ঠিক নায়। উনার মোবাইলটা দিয়া দেও। হ্যাঁ, সবুজ, বড় ভাইর হক্কল কথাত লুকমা দিস না। বটবটি শালারে বেটা, দেড় টেকার বেটা। আর বড় ভাইর লগে ইয়া ফুটানি করো। যা, চকুর সামনে থাকি। ইনো নাক গলাইস না কই দিলাম। আর নাইলে বুঝছস নি, উড়িয়া বিষ বার করিলিমু। এই, না গেলে কিতা করবে? বড় ভাই, আপনে হুকুম দেউক্কা, দেখি। এত বড় সাহস তুমরার? এই, দেড় টেকার বাইকার। সুনাউল্লা বড় ভাইরে তো বালা করিয়াউ চিনস। বেশি লাম্বা গলা করিস না সুনাউল্লার সামনে। আর নাই মুখর মারমু গাঙ্গো বালাই দিমু। এঙ্গা দেড় টেকার বাইকার। চিনিয়া রাখিস সুনাউল্লারে। এই আয়। ओ बिजली, मुझे शादी करोगी? ओ बिजली, मैं तुझे प्यार करता है, तू मुझे शादी करता है। मैं जानता है, जानता है। ওই কারামত আলী, তোর সাহস তো বেশি আছে রে, তুই বাংলো পর্যন্ত চলে আইলি। বিজলি, তোর লাগিয়া বাংলা কেনে, একবারে কামরূপ কামাখ্যা পর্যন্ত আমি যাইতে রাজি আছি। হাই কারামত আলী, তুই কামরূপ কামাখ্যা গিয়া কি আমারে জাদু করবি নাকি? প্রয়োজন অইলে জাদুও করমু, এরপরে তুমারে আমি বিয়ার আর কি ভালোবাসা করিয়াও যাইমু। ওরে শালা বদমাশ, তোর বিয়ার পরে সাথে আমি মিটাইয়া দিতাম। ও মাই গড। এই, আপনি এভাবে দৌড়াচ্ছেন কেন? আপনার কি পাগলা কুত্তা কামড় দিছে নাকি? কুত্তা? জি অয় কুত্তা, এর চেয়ে ভয়ঙ্কর। আমি যারাম গিয়া। সাহেব, বদমাশটারে আপনি ধরলেন, ছাড়লেন কেন? কি হয়েছে বিজলি? ওভাবে তাড়া করলে কেন? ওই লোকটা বহুত খারাপ আছে স্যার। ও আচ্ছা, বুঝতে পারছি। এবার তুমি তোমার কাজে যাও, মনে হয় আর আসবে না। সাহেব, একটা কথা বলবো, কিছু মনে করবেন না। এমন কি কথা? বলে ফেলো শুনি। সাহেব, আপনি বোনকে নিয়ে বেড়াতে আইলেন, ম্যাডামকে বেড়াতে নিয়ে আইলেন না, ম্যাডাম চিন্তা করবে না? ও আচ্ছা, এই কথা? আমি এই কথা বিয়া শাদী করিনি। এত বয়স হয়েছে সাহেব, এখনো বিয়া শাদী করেন নাই? আচ্ছা ঠিক আছে, আমি এখন যাই, কাজ আছে। আচ্ছা আচ্ছা, ঠিক আছে। অনেক সুন্দর তো গ্রাম। গ্রামের পরিবেশটা খুব সুন্দর। তুমি বুঝো? হ্যাঁ? কি কইছি? এই যে, এই যে দেখো, গরুটা আমাদের দিকে তাকিয়ে রইছে কেমন। তাই? ও, না। এই যে আমার পছন্দ লাগে না। ওই দিনের লোকটি যদি আবার আজকে সামনে আসে? আরে সবুজ সাহেব, আপনি? আমি তো সব সময় রাস্তায় থাকি। আমার এই বাইকর চাক্কা যদি না ঘুরে, তাইলে আমার পেটো ভাত জুটতো নায়। আচ্ছা, একটা প্রশ্ন করি, কিছু মনে করবেন না তো? হ্যাঁ, করতে পারেন। আপনার ফ্যামিলিতে কে কে আছে? আর পড়ালেখা কতটুকু করেছেন? আমার বাড়িতে শুধুমাত্র আমার বৃদ্ধ মা আছে। এমএ পাস করছি, কিন্তু চাকরির লাগি বহুত ঘুরাঘুরি করছি, চাকরি পাই না, পাইছি না। এখন বাইক চালাই, এখন বাইকার আমি। সবুজ সাহেব, আজকে পুরা এলাকাটা আমাকে ঘুরে দেখাবেন, আর যা ভাড়া আসে আমি দিয়ে দেবো আপনাকে। এই ধরো, এই টাকাটাতে তুমি কিছু খাও, আর ভালোতে চলে যাও, আর আমি আসতেছি। ম্যাডাম, আমার মনে হয় বুবাটা আপনারে খুব বেশি মায়া করে। আরে শুধু আমাকে মায়া করে না, আমার ভাইয়াকেও অনেক মায়া করে। চলো, চলো। মানষে খালি কইন আমার বয়স অইগেছে আর বুড়া অইগেছি আমি। না, বিলকুল না, কিওর বুড়া বা? মানুষ বুড়া অইতে পারি, অইলে আমার মন তো বুড়া নায়। কিওর বুড়া আমি? মানষে কউক্কা তো, মানষর কথা নায়। তো কিতা করা যায়, বিজলি? বিজলিটা তো, আমার তো মন কইলা অমনে থাকি অমনে গিয়া খেলতে অইবো। ওই গো, আই গো, ওই, এত শক্ত কিতা? বাবা রে বাবা, কিতা রে বাবিয়া। ওই দেখো, বদমাশ তো এগু আরা। ও করামত আলী। ও অনো উবাই উবাইয়া দেখলাম তুই গাছর লগে আঞ্জা আঞ্জি কররে, বিষয়খান কিতা ক চাই? তুমার কামে তুমিও যাও, আর কেরামতরে লইয়া চিন্তা করিয়া মাথা ঘামানির ফায়দা নাই আপনার। বড় ভাই, করামত আলী বাংলাত গিয়া বিজলির লগে ফষ্টি নষ্টি করে, আপনে ইতা খবর রাখইন নি? এর লাগিউ তো ও করামত আলীরে বাংলার আশেপাশে দেখি খালি গুড়গুড়, গুড়গুড়, গুড়গুড় করে রে। তৌবা, তৌবা, তৌবা। এত বড় বেইমানি অপবাদ আমি কেরামত আলীরে দিও না। আল্লায় সহ্য করতা নায়। গজব বেজ্জতি করিলাইবা তুমরারে। গজব তোর উপরে পড়বো, ঘরো বউ থইয়া লুচ্চামি করো, নায় নি? ও বা, তুমার ও মেশিন ওটা বন্ধ করো রে বা। বেজ্জতি করিলার একবারে, আমার একবারে মন অইলা সবতা লইয়া টানাটানি করের। কি আমার ইজ্জত আলা রে? না, সম্ভব নায়, ইনো থাকা সম্ভব নায়। তুমরা মানুষ দুইজন, তুমরার লগে মাইরও আমি পারতাম নায়। আমি যারাম গিয়া। বড় ভাই, হ্যাঁ। হুকুম করউক্কা, আমরার লগে মাইর করতো নি কেরামত আলী? মারিয়া ধরিয়া কোমর উমর ভাঙ্গিলাই একবারে তার। রাখ রে বা ভাই, ই কুকুরে কিতা মারতে রে? এই মশা মারিয়া আত লাল করার কুনু দরকার আছে নি? আমারে মশা কইছো? যেবলা আমি মশা নায়, বল্লা অইয়া মারমু। হ্যাঁ। এতু টের পাইবায়, বুঝছো নি? কিতা কইলে? মারমু খালি বুঝবায়, কামড় মারমু। গেলাম। ঠিক। দেখছত নি? এই, আমরার লগে মাইরও মারতো নায়, ডরাইছে, ভাগি গেছে। আইও চল। ঠিক আছে, আমি যেভাবে যেভাবে বলেছি ঠিক সেভাবে কাজ করবেন, আর বাকিটা আমি আসার পরে দেখব। ভাইয়া, আমি একটু বাইরে যাবো, তুমি কোনো চিন্তা করো না। তোমার কি ফিরতে দেরি হবে? জি ভাইয়া, একটু লেট হবে। আর তুমি একা কেন? লাঠিকে সাথে নিয়ে যাবা। না ভাইয়া, লাঠিকে সাথে নিতে হবে না, আমি একাই যেতে পারবো। আর এই এলাকাটা না আমার পরিচিত হয়ে গেছে। ঠিক আছে, লাঠি চলে আসছে, ওকে নিয়ে যাও। না ভাইয়া, ওরে আমি নিতে পারবো না। স্নেহা, এত সাহস দেখানো ভালো না। না ভাইয়া, আমার কিচ্ছু হবে না, তুমি আমাকে চিনো না। আমি যাই তো ভাইয়া। ঠিক আছে, সাবধানে যেও। আচ্ছা, ঠিক আছে ভাইয়া, টাটা। লাঠি, স্নেহাটা না দেখতে দেখতে অনেক বড় হয়ে গেছে। একটা ভালো ছেলে দেখে ওকে বিয়ে দিতে হবে। লাঠি, আয় কাছে আয়। তোর হাসিটা দেখলে না আমার খুব মায়া লাগে রে। আমি আজও জানতে পারলাম না তোর কি বংশ পরিচয়, তুই কে? সবুজটা এখনো কোনো যাচ্ছে না। আমি তার সাথে একটা কথা বলবো। ম্যাম, আপনে আমারে ডাকছইন, বলইন বাইক লইয়া আপনারে কই যাইতে অইবো? আরে, আজকে কোথায় যাবো না, আজকে শুধু ডেকেছি তোমার সাথে কথা বলার। ম্যাম, কথা বলার জন্য আপনি আমাকে এখানে ডেকেছেন, কি এমন কথা? সবুজ, অনেক কথাই তো থাকতে পারে। আর কি জানো, এই কয়দিনে না তোমাকে আমার অনেক ভালো লেগেছে। আচ্ছা, ও কথা, কেউরে বালা পাওয়া তো ইটা স্বাভাবিক ব্যাপার। সবুজ, এটা স্বাভাবিক কথা না। সত্যি আমি তোমাকে খুব ভালোবেসে ফেলেছি। I love you. High ma'am sub, আপনারে কি কইলেন? আমি এটা দেখছি সিনেমার মধ্যে, I love you কইলে প্রেম অয়, ভালোবাসা অয়। আপনে এটা কি কইলেন? আরে বিজলি, তুমি এখানে? ওই দূর থেকে দেখা চইলা আইলাম। আরে বিজলি, শুন, এই টাকাগুলি রাখ, আর ভাইয়ের কাছে কিছু যা বলবি না, ঠিক আছে? আচ্ছা ম্যাম, কিছু বলবো না, আমি কিছু দেখি নাই। আচ্ছা, চল যা। ম্যাম, আমি এখন যাইরাম গিয়া। আপনার এই কথাটা রাখা আমার পক্ষে সম্ভব অইতো নায়। কেন সম্ভব না? আমি কি দেখতে এতটাই খারাপ যে তোমার পাশে মানাবে না? ঠিক তা নায়। আপনে অইলা একজন শিল্পপতির আদরের বইন, আর আমি অইলাম একজন সাধারণ বাইকার। সবুজ, এটা নিয়ে তুমি চিন্তা করো না। আর ভাইয়া আমাকে অনেক ভালোবাসে, আমাদের সম্পর্কটা অতি সহজেই মেনে নেবে। ও, তাই? তাইলে I love you. I love you too. বড় টায়ার্ড লাগে যে আমার একটু। ভালা লাগে নি ভাই? অয়, একটু টিপিয়া দে ভাই। খুব টায়ার্ড অই গেছে। অয়, অয় রে ভাই। শরীরও ধরিলছ নি? অয়, অয়। ও বড় ভাই, হ্যাঁ। বড় ভাই, ইয়াল্লা, আপনারে তুকাইতে তুকাইতে আমি ফেরান, ফেরান। আপনে বুলে অনো বইয়া আরাম কররা। ও, বড় ফুটানি করিয়া তো এদিন গেলায় বা। ও বড় ভাই। হ্যাঁ, ও তো সেটাং সেটাং কিখান কেন গেল? আমার ভুল অই গেছে রে বা, আমারে মাফ করি দিলাউক্কা। মাফ করি দিলাউক্কা। কেরামত আলী, তোর উদ্দেশ্যটা কিতা কছাইন? উদ্দেশ্য অইলো রে ভাই, আইজ কয়দিন থাকি বুঝছো নি, প্রতিদিন রাত্রে বড় ভাইরে স্বপ্নে দেখি। আয় রে স্বপন রে। ও বড় ভাই, ও বড় ভাই, তুমি আমার মনর মানুষ রে বা। অতদিনে বড় ভাইরে চিনতায় পারছো, অখন আমি বালা করি বুঝতাম পারছি বা, কেরামত আলী। বড় ভাই, ঘটনা অইলো গিয়া, বাংলোর যে বিজলি, তাইরে নু আমি কেরামতে বালা পাই। ও আচ্ছা, তে এখন বড় ভাইর কিতা কাম? তুমি বড় ভাইর পিছন ছাড়রায় না? বড় ভাইয়ে যুদি বিজলিরে বুঝাইয়া কইতে পারইন, তে তো তাই আমারে বালা পাইবো। ও কেরামত আলী মিয়া, তুমি সোনাউল্লা বড় ভাইরে অত দালাল ভাবলায় কিলা? ধুত, বেয়াদব কুনানর। তৌবা, তৌবা, তৌবা। ও বড় ভাই, হ্যাঁ। আপনে অইলা গিয়া এলাকার ডন, এলাকার কিং, আপনে অইলা গিয়া বড় ভাই, আপনারে আমি কিতা কথা কইলাইমু নি? ও আচ্ছা, কাম অইয়া যাইবো, আগে বড় ভাইরে ফিটা দিলাও। ফি আমার জানা আছে কেরামতর, বড় ভাইর কান্দাত আইলে ফি লইয়াউ আইতে অইবো। আইরে টেকা রে, টেকা রুজি করতে কত কষ্ট। দেখো চাই, কসকসি 1000টা টেকা। আহ, এখনো কেরান লাগাই। ওই নৌকা বড় ভাই। 1000। কেরামত আলী। ভাই। তুমি যেতাইও। জি, কউক্কা। যত বড় সেট অও, বড় ভাই, অর্থাৎ সোনাউল্লার গেছে তুমার আওয়া লাগবো। সোনাউল্লা ছাড়া তুমার কুনু গতি নাই। ওই ভাই, আপনার কথা মনো থাকবো আমার, অউ কথা কান্তা সব সময় মনো থাকবো। আপনে ছাড়া আমার কুনু গতি নাই। যাও। যাইতাম কি? মনো করো বিজলি তুমার অই গেছে। অই গেছে। ভাই, একটা তুমারে মায়া দিলাই আতর মাঝে। যাও। অই গেছে নি? আচ্ছা, তে গেলাম ভাই। যাও। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ওই 1000 টেকা রে। কিতা রে ছোট? ঠিক আছে। কাম অইছে নি? অইতো না কেনে? বড় ভাই যে জাগাত আছে, না অয় কিলা? বালা করি টিপাইয়া দে। গুড মর্নিং সাহেব। Good morning. আরে, তুমি দেখছি ইংরেজিও জানো। সাহেব, আগে ইংরেজি জানি আমি। ঠিক আছে, শিখছো কই থেকে? আপু মনে শিখাইছে। তাই? ও আচ্ছা, ভালো। আচ্ছা, আর কি কি জানো বলো তো শুনি? Sunday, Monday, good morning, I love you. বাবা, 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 বাবা। সাহেব আর মালিনীয়ে দেখি খুব সুন্দর রঙ্গলীলা চলে। আরে, আপনি এখানে? আপনি কে? আর এসব কি বলছেন? আমি অইলাম বড় ভাই, উরফে সুনাউল্লা। অউ বড় ভাই হিসাবে এলাকার হকলে আমারে চিনে। তো আমার কাছে কেন আসছেন? নাইলে তো আপনার আসল চেহারাখান দেখতাম পারলাম না নে। আইছি বলিয়াই আপনার আসল স্বরূপটা ধরা গেল। তো আমার কাছে কি চান? কিতা চাই? কিতা চাওয়াও লাগে না। আমি আইয়া যে রঙ্গলীলা দেখলাম, নাইলে তো এই রঙ্গলীলা দেখলাম না নে। এ বড় ভাই, তুই সাহেবের নামে বদনাম দিলে রে, সাহেব ভালো মানুষ আছিলে। বুঝতাম পারছি গো বিজলি, এর লাগি তো তুমি করামত আলীরে চান্স দেও না। ভাইয়া, এখানে কিসের চেঁচামেচি হচ্ছে? ও আচ্ছা, অউ তাইন আপনার বড় ভাই। না, এমন কুন্তা নায়, তান লগে একটু মজা করলাম আর কি। আপনার মজা করা শেষ হয়েছে? এখন চলে যান, আমি এত মজা পছন্দ করি না। ম্যাডাম দেখি বড় চোখ রাঙ্গাইয়া কথা কইলায়। বড় ভাইর লগে তো এলা কেউ চোখ রাঙ্গাইয়া কথা কয় না। যারাম গিয়া, দেখা অইব। যাইগি ভাই, দেখা অইব। ঠিক আছে, যান। বদমাইশ, কোত্থেকে যে আসে এসব বিয়া করার জন্য। সবুজ, আমি যতই তোমার সাথে মিশছি, আমার অনেক ভালো লাগছে। স্নেহা, আমার যতই চলতেছে তোমার সাথে, আমার মনের অজান্তে তোমার লগে মিশে গেছি। আমি চাই এভাবেই তুমি সারা জীবন আমার সাথে মিশে থাকবে। স্নেহা, আমার জন্য দোয়া করিও, আমি যেন সবসময় তোমার মন জুগিয়ে আমি তোমার সাথে চলতে পারি। তুমি পারবে, এই গুণটা আমি তোমার মধ্যে দেখেছি। আমিও দেখেছি, তোমার চোখের দিকে তাকিয়ে বেঁচে থাকার পৃথিবী তুমি আমার। ওরে বাইকওয়ালা, তোমার মনটা ভারী ভালা, তোমায় ছাইড়া থাকবো না আর একলা। ওরে বাইকওয়ালা, তোমার মনটা ভারী ভালা, তোমায় ছাইড়া থাকবো না আর একলা। আরে হো পর্যটক ওয়ালি, তোমায় দেখতে মন চায় খালি, তুমি আমায় ছাইড়া যাইও না একলা, তুমি আমায় ছাইড়া যাইও না একলা। এ বিজলি, একটু দাঁড়াও, তোমার কাছে আমরাও যাইতাম আছলাম। আমার কাছে কিসের দরকার লে? বড় ভাই, বিজলিরে একটু বুঝাইয়া কও, তাইলে আমার জানে শান্তি পাইব, শান্তি। এ বিজলি, তুই সুনাউল্লা বড় ভাইর কথায় রাজি অই যা, এতে তোরও ভালা অইব, সুনাউল্লারও ভালা অইব। এই, তুই কিতা কইতে লো? সুজাসুজি কইয়া লা। এ বিজলি, তোর লগে মোর বউত গোপনীয় দরকার, কানে কানে কইতাম পারি, হুনিলা? ওই যে সাব আছে না, সাবর বইনর লগে আমার বিয়ার ব্যাপারটা তুই যদি একটু সাবরে কইয়া বুঝাইয়া ডাইল গলাইতে পারস গো বইন, তে সুনাউল্লার বড় উপকার অয়। টেকা দিলাম আমি, আর দেখরায়নি হালার ফুয়ায় কামটা করলো কিতা? কিতা কইলি বুইড়া খাটাস? এই বিজলি, কথা আস্তে ক। শেখর সাবর লগে যে ফষ্টি নষ্টি করস, সব প্রকাশ করি দিমু আমি। না না, এত বড় কথা কইও না, সাহেব খুব সাচ্চা মানুষ আছে। বড় ভাই, হ্যাঁ। আমি আনলাম তুমারে আমার কামর লাগিয়া, অখন দেখি তুমি তুমার কাম করাত লাগি গেছো গিয়া। তুমার চকুত কিতা ময়লা লাগছে নি মিয়া? আমি তো তুমার মাতো মাতরাম। আর হরাই আমি খাইলাইছি। হউ দেখো, তুমার জিনিস তো তুমার চকুর সামনে অউ দেখো উবাই দিছে। উবাত তো দেখিয়ার, অইলে কিলা বেড়াছেড়া লাগের নু। কুনু বেড়াছেড়া নাই, নো টেনশন। আচ্ছা হে। না, তোমরা এমন করিও না, উপরআলা কিন্তু সইবে না, উপরে একজন আছে সবার উপরে। বিজলি, এত কথার দরকার নাই, বড় ভাই যেটা কইছে তুই ইটা কর, সাহেবরে গিয়া বুঝা। হে খুদা, তুমি সাহেবকে রক্ষা করো এই শয়তানদের হাত থেকে। ও বড় ভাই, বড় ভাই, বিজলিরে আমি পাইমুনি? এই। জি। এ হরামত আলী। কউক্কা। তুই অত ভাবস কেনে? আমি সোনাউল্লা যেখানো আছি, জি। ইখানো বিজলি তোর মুঠির ভিতরে আনিয়া দেওয়ার দায়িত্ব অইলো সোনাউল্লার, টেকা খাইছি না নি? আয় আমার লগে। পাইলিছস বে, পাইলিছস। চলো, আটো। আটো। ও বিজলি, আমার 1000 না। ভাইয়ের সাথে পরিচয় করে দিই। ভাইয়া। স্নেহা? জি ভাইয়া। এই ছেলেটা কে? ভাইয়া, ওর নাম সবুজ। ওরে আমি ভালোবেসে ফেলেছি। ভালোবেসে ফেলেছ? সবুজ, তুমি কোন প্রফেশনে আছো, অর্থাৎ কি করো? ভাইয়া, ও তুমি চুপ, আমি ওর সাথে কথা বলছি। ভাইয়া, আমি তেমন কিছু করি না, কিতা আপনার কাছে পরিচয় দিতাম? লেখাপড়া কতটুকু করেছ? এমএ পাস করছি ভাইয়া, চাকরি টাকরি পাইছি না, ও কি করমু? এখন আমি একজন বাইকার, বাইক চালাই। সবুজ, তোমার সংসারে কে কে আছে? ভাইয়া, শুধুমাত্র মা আছে। তুমি যে ইনকাম করো, সেই ইনকাম দিয়ে তোমার মা আর স্নেহার খরচ চালাতে পারবে তো? জি ভাইয়া, পারবো। স্নেহা, তুমি কি সবুজকে মন থেকে ভালোবাসো? জি ভাইয়া, আমি না সবুজকে অনেক ভালোবাসি। স্নেহা, সবুজ, আমি তোমাদের সম্পর্কটা মেনে নিলাম। ভাইয়া। সত্যি ভাইয়া, অনেক মহান তুমি, তোমার মতো ভাই হয় না। ছাড়িলাম হাসনের নাও রে, হাসন রাজার নাও রে, ডলো ডলো গুড়া। আরে বইটা না পালাইতে নায়, বইটা না পালাইতে নায়, শূন্যে করে উড়া রে, ছাড়িলাম হাসনের নাও রে। নায়ে তাইকা হাসন রাজায় বলে যে ডাকিয়া, পিরিত না করিও রে ভাই, পিরিত না করিও রে ভাই, মন না জানিয়া রে, ছাড়িলাম হাসনের নাও রে, ছাড়িলাম হাসনের নাও রে। বন্ধ করো, বন্ধ করো ওটা, ওটা গান বন্ধ করো। এই, তোমার কি বড় ভাই ইয়ে নিয়া তোমার হিংসা লাগে? এ হরামত, এ ফাটার লাখান আইয়া ইনো বেমরারে কিতার লাগি কছাই? কত সুন্দর আমি হাসন রাজার একটা গান ধরছিলাম। হায় রে, আমার ধ্যানটাই তুই ভাঙ্গাই দিলে। ও বড় ভাই, তোমার ভালোবাসার মানুষ যে স্নেহা, স্নেহারে নু সবুজে লইয়া যার গিয়া। কিতা? কিতা কইলে? ফকিন্নির ফুয়া, ও বাইকার অগুয়ে কিতাবে আমার স্নেহারে লইয়া যার গি নি? আয় চাইন দে, অগুরে গিয়া হনই একবারে বড়ল বার করি লিতাম। সাহস না, সাহস না। শেখর সাবে তান নিজর আতে সবুজর আতো তানর বইনরে তুলিয়া দিরা। বড় ভাই, আদেশ করেন। আর দূর তোর আদেশ, আদেশর গুল্লি মার। আগে আমার লগে বাড়িত চল, কাপড় চোপড় বদলাইয়া মেশিন অগু লইয়া যাইতন। আইজ বেটার দিনে ওই শেষ দিন বানাইয়া ছাড়ি। নৌকা, আয়। ব্যবস্থা একটা করলিমু। যাও, যাও, যাও। আমি যাইতাম নি আমি। ডর করে। আমার বিজলি, বিজলি। বড় ভাই, বড় ভাই। সবুজ, তুমি একা কেন? তোমার মাকেও তো নিতে পারতে সাথে করে। না ভাইয়া, উনি ঢাকা যাইতে চাইরা না, আমি বাড়িতেউ থাকবা। ও আচ্ছা, আচ্ছা। ভাইয়া, চলো, ট্রেনের সময় হয়ে যাচ্ছে। হ্যাঁ, চলো। আর বিজলি, এই কার্ডটা রাখো, প্রয়োজন হলে আমাকে কল দিও। আর ব্যাগটা ওকে দিয়ে দাও। তো ভালো থাকিস বিজলি, হ্যাঁ? ঠিক আছে। সাহেব, সাবধানে যাইয়েন, আপনি অনেক ভালা মানুষ, আপনার কথা মনে থাকবে। শেখর সাব, যাইরা গিনি? আপনার বইনরে তো আমি খুব পছন্দ করি। হুনলাম আপনার বইনরে অউ ছোট লোকর লগে বিয়া দিলারা বুলে। আমার বোন কার সাথে বিয়ে দিব আর না দিব, সেটা একান্তই আমার ব্যাপার। এখান থেকে চলে যান। আর না গেলে? বড় ভাই, অনেক সহ্য করছি, আর সহ্য করতাম পারতাম নায়। এখনো সময় আছে, যাউক্কা গি ইখান থাকিয়া। চাচা, চাচা, উনি দেখি, উনি, হ্যাঁ? আমার বিজলি। আর বিজলি বাড়াইও না, চাচা, আপন জান বাঁচা। আপন জান বাঁচা। ঠিক আছে, চল। এদের সাথে ঝগড়া করার দরকার নেই। চলো, চলে যাই। হ্যাঁ, ঠিক আছে। আয় ভাই, তুই আমার বুকে আয়। আমি তোকে সেই রেল স্টেশন থেকে কুড়িয়ে পেয়েছিলাম, আর সব বিপদে তুই আমার পাশে দাঁড়াস। তুই আমার সবসময় পাশে থাকস, আপন ভাইয়ের মতো। ভাইয়া, আইজ থাকি আপনার আমি ছোট ভাই। অউ বোবার মতো সারা জীবন আমিও আপনার পাশে থাকবো। ঠিক আছে, আমিও সেই আশা করি। চলো, যাওয়া যাক।